ఇదిగోండి ఎర్ర తోటకూర వేసానని చెప్పాను కదా, ఇట్లా పొడవు తొట్లో వేసానని చెప్పాను కదా ఇందాక. ఇదిగోండి ఇలా వచ్చేసింది. కానీ ఇది పెద్ద టేస్ట్ లేదండి. బీట్రూట్ లాగా కలర్ అయితే రెడ్గా వచ్చేస్తుంది, కానీ నాకు పెద్ద టేస్ట్ అనిపించలేదు. కానీ తింటే బ్లడ్ బాగా గెయిన్ అవుతుంది, తినొచ్చు, పర్వాలేదు, మంచిదనేసి అన్నారు. అందుకని నేను తీసుకొచ్చి వేసానండి. బాగానే వచ్చినాయి చూసారా. ఈ వర్షానికి అయితే ఫుల్గా వచ్చేసినాయి. నేను మధ్యలో ఇలా గ్యాప్లు వచ్చినాయి కదా, ఆ వాటిలో ఏం చేశానంటే మన మామూలు తోటకూర విత్తనాలు వేసాను. కానీ ఇవి ఎదిగినాయి అంటే కనుక భలే అందంగా గ్రీన్ రెడ్ కలర్లో భలే కనిపిస్తుందండి. ఇది ఏమో మరి ఏమవుతుందో. చూసారా ఎలా వచ్చినాయో. నాకైతే చాలా అంటే చాలా హ్యాపీగా ఉంది. 3 days అయిందండి అంతే. వర్షాలు పడుతున్నాయి కదా 3 రోజుల నుంచి. 3 రోజులకి వేసాను. సరేలే ఎలా వస్తాయి అలా వస్తాయిలే అనేసి వేసాను. ఇంకోండి ఇలా వచ్చినాయి. కానీ ఒకే చోట వచ్చేసినాయి. వర్షానికి అది ఇదైపోయి ఒకే చోట్ల వచ్చేసినట్టు వచ్చేసినాయి. చూద్దామండి. ఇదైతే సాయిల్ అయితే చాలా బాగుంది, బాగానే చేసాం మేము, బాగా వస్తున్నాయి. ఈ గ్రీన్ కూడా వస్తే ఈ గ్రీను గ్యాప్ల్లో ఇప్పుడు ఈ రెడ్ ఈ గ్రీను భలే అందంగా కనిపిస్తుంది నాకు తెలిసి. చూడండి వీటిలో కూడా మంచి పోషకాలు ఉంటాయంటండి. మరి గర్భిణీ స్త్రీలకి అయితే బ్లడ్ బాగా పడుతుంది అటండి. ప్రెగ్నెన్సీతో ఉన్న వాళ్ళకైతే బాగా పడుతుందంట, బాగుంటుందంట, తింటే చాలా మంచిదట కళ్ళకి. అదిని నాకు తెలీదు, ఎవరో చెప్తే వినిందే. నాకు ఈ ఎర్ర తోటకూర కోసం అయితే పెద్దగా ఏం తెలియదండి. మన తోటకూర అయితే మంచిగా ఉంటుందని చెప్తారు. కానీ వేసాను. ఈ తొట్టి ఇలాంటి తొట్టి తీసుకొచ్చి వేసాను. మళ్ళీ ఇంకో తొట్టి తీసుకురావాలండి. తీసుకొచ్చి మన మామూలు తోటకూర వేయాలి. ఆ మొక్కల్లో అక్కడక్కడ వేసాను, కానీ అది ఎలా వస్తుందో చూడాలి. ఇది కూడా బాగా వచ్చింది, చాలా అంటే చాలా బాగా వచ్చింది. చూడండి చాలా బాగా వచ్చింది. నాకైతే చాలా హ్యాపీగా ఉంది. ఆ గ్రీన్ కలర్ మొక్కలు కూడా వస్తే ఈ రెడ్ ఆ గ్రీను కాంబినేషన్లో మంచిగా కనిపిస్తుంది. ఓకేనండి, అందరూ వీడియోస్ నచ్చితే లైక్స్ ఇవ్వండి, కామెంట్స్ పెట్టండి, ఇంకోటి ఏంటి ఫాలో చేయండి వీడియోస్ నచ్చితే. ఓకేనండి, అందరికీ ప్రతి ఒక్కరికి పేరు పేరున చెప్తున్నానండి. ఓకేనా. చూసారా ఎర్ర తోటకూర 3 days అంటే 3 days అయింది అంతే ఈ విత్తనాలు వేసి, కానీ బాగా వచ్చినాయండి. ఓకేనండి, అందరికీ బాయ్ అండి.